అందరికీ నమస్కారం అండి. జలుబు దగ్గు అనేది చాలా చిన్న సమస్య అని అనుకుంటాం. కానీ ఈ కరోనా వచ్చిన తర్వాత జలుబు దగ్గు కూడా పెద్ద సమస్య అయిందండి. మరి అలాంటప్పుడు ఆ జలుబు దగ్గుని వెంటనే పోగొట్టుకోవాలి కదండి. మరి అది ఎలా పోగొట్టుకోవాలో ఈ బామ్మ చిట్కాలో చూద్దామా. ముందుగా కావలసిన పదార్థాలు: తులసాకులు, పుదీనాకులు, పసుపు, తమలపాకులు, అల్లం, వాటర్. ముందుగా స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకుందామండి. దీనిలో గ్లాసు వాటర్ పోసుకోవాలి. ఇప్పుడు వీటిలో 10 తులసాకులు వేసుకుందాం. అలాగే 10 పుదీనాకులు వేసుకుందాం. దీంతో పాటు ఒక తమలపాకును చిన్న చిన్న ముక్కలుగా కోసి వేసుకుందాం. వీటితో పాటు చిన్న అల్లం ముక్క కూడా యాడ్ చేసుకుందాం. అలాగే కొంచెం పసుపు కూడా యాడ్ చేద్దామండి. ఇప్పుడు ఈ మిశ్రమాన్ని బాగా మరిగించాలండి. 10 నిమిషాలు మరిగించాలండి. చూశారు కదా, బాగా మరిగిపోయి. ఇప్పుడు ఈ మిశ్రమాన్ని ఒక గ్లాసులోకి వడకట్టుకోవాలి. గోరువెచ్చగా అయిన తర్వాత తాగేయండి. ఇదేనండి మీ జలుబు దగ్గుని తరిమి కొట్టే మంచి ఔషధం అండి. ఇలా తయారు చేసుకున్న ఈ ఔషధాన్ని ప్రతిరోజు ఉదయం, మధ్యాహ్నం, సాయంత్రం తాగాలండి. ఇలా తాగారంటే జలుబు దగ్గు 2 రోజుల్లోనే తగ్గిపోతుందండి. అంతేకాకుండా ఇలాంటి సమస్యలు ముందు రాకుండా చూసుకుంటుందండి. ఇది మంచి రక్షణ కూడా ఇస్తుందండి.